내가 해보고 싶어 오랜만에 한번 해본 어부바. 이제 다 커서 무거웠지만 난 이렇게 말했다. 아니다, 아버지는 하나도 안 힘들다라고. 정신 조종. 아르헨티나 백브레이커! 페이스북. 초능력. 태양은 언제나 뜨겁구나. 저렇게 뜨거운 태양은 무슨 맛일까? 멕시칸의 핫칠리, 중국 사천식 짬뽕. 아니야, 그런 단순한 맛일 리 없어. 분명 핵폭탄급 꿀맛일 거야. 이 맛은 타는 듯한 목마름. 목말라. 잠을 자고 있던 무의식 중의 애봉. 목말라. 목이 다 들어갔다. 목말라. 목이 너무 말라서 누굴 부를 힘도 없어. 물을 마시고 싶다. 물은 셀프지만 이렇게 갈망하면 하늘이 날 소원. 애봉은 우연히 신비로운 체험을 하게 된다. 뭐지? 원래 이게 여기 있었던 건가? 내가 여기다 가져다 놓았던 기억은 없는데. 아니면 혹시 초능력? 좋아, 아까의 기억을 되돌려서 컵을 움직이는 거야. 손가락을 뻗고. 진짜였어. 나 초능력이 생겼나 봐. 초능력. 야호! 1분 전. 뭐지? 이 살기는? 사랑해, 총알. 나도 사랑해. 이거 줘? 내가 무슨 노예 1호냐? 5발자국 움직이기 싫어서 날 부려먹어? 차리면 곤이잠이 되지 물은 왜 찾아? 이번이 마지막이야. 절대 다시는 이런 부탁 안 들어줄 거야. 그렇게 얘기해버리고 싶은데 한마디도 못하겠어. 나 정말 초능력이 생긴 걸까? 아니야, 2번이나 우연일 리는 없지. 난 분명 초능력자가 된 거야. 확실한 증명이 필요해. 뭔가 좋은 게 있을 텐데. 그래! 모든 초능력의 기본이라 할 수 있는 숟가락 구부리기! 내가 이걸로 직접 증명해 보이겠어! 어젯밤에 집중했던 그 느낌 그대로를 살리는 거야. 집중하자, 집중! 어제보다 살기가 더 강해졌어. 숟가락! 그렇다면 지금 애봉이가 원하는 건 밥? 구부려줘! 네? 구부러지라고! 에이, 아니네! 다 필요 없어! 열심히 준비했는데. 대체 애봉이는 왜 그런 걸까? 야, 노크 좀 해줘. 잽, 스트레이트, 훅, 어퍼컷! 어떤 노크를 해줄까? 그냥 편히 들어오시면 되지 무슨 노크가 필요하시겠어요. 자, 네가 아무 쪽이나 펴서 들고 있어봐. 애봉이는 그때 2번째 테스트인 투시 능력에 도전하고 있었다. 아무 쪽이나 상관없어? 나 안 보이게만 들고 있어. 난 초능력자야. 지금 서기가 들고 있는 책의 페이지 수를 맞출 수 있어. 보인다! 책의 페이지가 보인다! 그 순간 애봉이의 머리에 어떤 숫자가 지나갔다. 됐어! 보였어! 66, 67! 어때? 대박. 정말 내가 맞춘 거야? 봐봐! 연인 관심도 테스트. 여자친구의 옷 사이즈는 66 사이즈. 여자친구의 몸무게는 67kg. 똑똑똑. 뭐야? 카드 올려. 노크 들어간다. 짜짜짜. 스트레이트. 어퍼컷. 애봉이가 초능력 테스트를 하고 있다는 걸 알고 애봉이의 투시력 테스트를 돕기로 했다. 어디 가는 거야? 말이라도 해줘봐. 진짜 투시력 테스트를 위해서는 순간의 집중력과 판단력이 필요하다고 생각해. 그래서 지나다니는 사람을 보고 능력을 높여보는 거야. 오호라.
집중해서 사람들이 가지고 가는 물건들을 투시해봐. 순간의 집중력을 최대한으로 끌어올려라. 그렇지. 내복이 화이팅! 할 수 있어. 조금만 더 힘을 내. 거의 다 왔어. 넌 초능력자야. 믿음을 가져. 뭐야? 뭐가 보였어? 저 아저씨 손에 치킨을 들고 가고 있어. 정말? 저 아저씨는 검은 봉지만 들고 가고 있는데 보이는 거야? 그리고 저기 저 언니 손에 들려있는 저건 떡튀순. 떡볶이에 튀김 순대 세 가지를 동시에 투시. 애봉아 너 진짜 초능력. 그리고 이건 피자야. 짜장에 탕수육. 배고프다. 애봉이의 코는 눈보다 빨랐다. 63층 빌딩! 6단 빌딩! 스피드 퀴즈잖아. 그래 바로 저거야. 투시력 테스트를 돕기 위해 이번엔 스피드 퀴즈를 준비하기로 했다. 그건 맞아. 얘기 들었어? 아니? 너희 누나를 위해 준비하는 거야. 너도 도와줘야 돼. 사람이 부족하단 말이야. 당연히 도와줘야지. 혼자는 못하니까 네가 잘 설명해줘야 된다. 그래, 설명할게. 참, 음악은 내가 준비해줄까? 음악? 그래 뭐 하는 김에 분위기도 나고 좋겠네. 그래, 알았어. 좋아. 그러면 애봉이가 이 앞에 서면 되겠다. 내가 여기서 들고 있을게. 잘 설명해봐. 나만 믿어. 누나 데리고 올게. 응? 자. 자. 화이팅! 나도. 아니야 그게 아니라고. 에라 모르겠다. 아이, 너무 이른 거 아니야? 에이야 잠깐 오해라고.